ជាមួយនឹងភេតកោយួននឹងចិនចោលឆ្លៀនពៀនទឹកដីគឺធ្វើឲ្យពួកវាមានអំណាចបន្តសម្លាប់ពួយខ្មែរនិងកាន់កាប់ប្រទេសខ្មែរដោយស្របច្បាប់ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិ ទីមួយដំណឹងក្រៅប្រទេសលោកអូបាម៉ាបានធ្វើសន្និសីទនៅប្រទេសអាហ្វ្រិកខាងត្បូងក្នុងខួបទី100នៃថ្ងៃកំណើតលោកនែលសុនម៉ង់ដេឡានៅពេលនោះលោកអូបាម៉ាបានបញ្ចេញមតិនិងទស្សនៈជាច្រើននៅលើពិភពលោក ពិភពលោកសប្តាហ៍ថ្ងៃកំពុងស្ថិតនៅក្នុងគ្រោះថ្នាក់និងភាពមិនច្បាស់លាស់អ្នកនយោបាយខ្លះពោលប្រជាជាតិឯងលោកថ្លែងសារភាពថាទស្សនៈរបស់លោកមណ្ឌលាបានជួយជាគំនិតនឹងការដឹកនាំក្នុងជីវិតរបស់លោកលោកបានជំរុញឲ្យយុវជននៅគ្រប់ទិសទីជាពិសេសនៅអាហ្វ្រិកខាងត្បូងឲ្យងើបកសាងមរតកលោក ម៉ង់ដេឡាបន្តទៀតសូមបញ្ជាក់ថាលោកម៉ង់ដេឡាបានអនិច្ចកម្មនៅក្នុងអាយុ93ឆ្នាំមកដល់ថ្ងៃនេះគឺជាខួបកំណើតទី100របស់លោកនែលសុនម៉ង់ដេឡាជំនួបលោកត្រាំនិងលោកពូទីននៅទីក្រុងហែលសិនគីប្រទេសហ្វិនឡង់បានធ្វើឲ្យផ្ទុះការរិះគន់យ៉ាងខ្លាំងនៅសហរដ្ឋអាមេរិកទាំងក្នុងបកសាធារណរដ្ឋទាំងក្នុងបក ប្រជាធិបតេយ្យលោកត្រាំបានថ្លែងសារភាពថាលោកច្រឡំមាត់ប្រើពាក្យសម្ដីថាលោកពូទីនមិនទទួលខុសត្រូវនៅក្នុងរឿងលួចទិន្នន័យនៅពេលឃោសនាបោះឆ្នោតប្រធានាធិបតីឆ្នាំ2016នៅសហរដ្ឋអាមេរិកទេតែតាមពិតលោកចង់និយាយថាលោកពូទីនត្រូវមានការទទួលខុសត្រូវនៅពេលនោះ ក្នុងបរិយាកាសរិះគន់ធំធេងគ្រប់ទិសទីបែបនេះលោកត្រាំក៏នៅតែអញ្ជើញលោកពូទីនមកជួបពិភាក្សាបន្តទៀតដើម្បីពង្រីកចំណងរវាងប្រទេសទាំងពីរនៅទីក្រុងវ៉ាស៊ីនតោនគឺក្នុងរដូវស្លឹកឈើជ្រុះខាងមុខនេះនៅប្រទេសបារាំងក្រោយពីបានទទួលជ័យជំនះ ជាពានរង្វាន់ជើងឯកពិភពលោកកីឡាបាល់ទាត់ក្រុមកីឡាបាល់ទាត់បារាំងបានទទួលគ្រឿងអេសរិយយសដ៏ធំបំផុតនៅប្រទេសបារាំងគឺលេយុងដុនណឺក្នុងរឿងជំលោះពាណិជ្ជកម្មក្រោយពីលោកត្រាំបានបង្កើនពន្ធលើការនាំចូលដែកថែបនិងអាលុយមីញ៉ូម លោកយ៉ាងកានឹងអញ្ជើញទៅវ៉ាស៊ីនតោនជជែកផ្ទាល់ជាមួយលោកត្រាំពីរឿងទំនាក់ទំនងពាណិជ្ជកម្មអឺរ៉ុបនិងសហរដ្ឋអាមេរិកនៅថ្ងៃ25កក្កដា2018ក្នុងបរិយាកាសសង្គ្រាមពាណិជ្ជកម្មពិភពលោកបែបនេះអឺរ៉ុបនិងជប៉ុនបានយល់ព្រមគ្នាចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងពាណិជ្ជកម្មជាប្រវត្តិសាស្ត្រ កាលពីថ្ងៃ16កក្កដា2018គឺប្រឆាំងនយោបាយការពារទំនិញរៀងៗខ្លួននៃប្រទេសឬមហាប្រទេសនីមួយៗអង្គការសហប្រជាជាតិបានចោទថាប្រទេសនីការ៉ាហ្គួបានបន្តរំលោភសិទ្ធិមនុស្សក្នុងការបង្ក្រាប សម្លាប់អ្នកប្រឆាំងចាប់ពីខែមេសាពី2018មកដល់បច្ចុប្បន្នសូមជម្រាបថាឆ្នាំនេះប្រទេសនីការ៉ាហ្គួបានគោរពខួបទី39នៃការរំលំរបបផ្ដាច់ការសូមូសាសូមបញ្ជាក់ថា ការរំលំរបបផ្ដាច់ការមួយបានក៏អាចនឹងមានរបបផ្ដាច់ការមួយឡើងជំនួសរបបផ្ដាច់ការចាស់បានដែរគឺអាចកើតមាននៅគ្រប់ទិសទីនៅអាស៊ីនៅអឺរ៉ុបនៅអាមេរិកឡាទីនដូចជានៅក្នុងកម្ពុជាក្រោយពីរបបផ្ដាច់ការប៉ុលពត បច្ចុប្បន្នគឺរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2ជារួម របបផ្ដាច់ការមួយអាច
ชอบบังนึกปีมกระบบรายการมวยเตี๋ยลูกชายประจิตขมายเตยแต่เมียนกาประหยัดขปัวน้ำใบรุมเลี้ยระบบรายการเนี้ยเนี้ยอ้อยบานเจสตาเปิลปัดวัดกาชุกบานอำเภอเนี้ยจะอยู่หมกหายทาคือจะปัดในวัดเชียนนิรันปลัวผมแมนน้ำใบรุมลมระบบรายการมวยหายบังการอ้อยเมียนจนรายการกบเจี๊ยบปกติลุยจำนวนนุตีรับบานละปีนี้กรมหุ่นยะสหรัฐอเมริกา Google คล้ายปีบานเซฟอังเกตเชียงใบชนามอกรัว Google บานรุมโลกฉบับเปลี่ยนนิจกรรมโรคสีพลัดมกดอยในขนมโลจิเชล Google สหกรณีบานดำเรือออยเมียนแต่อุปกรณ์ Android มวยกดสำหรับสวายเราหรือก็เทอร์เอาเมียนดำนาการในขนมโลจิเชล Google ลูกทรัมบานประกาศประชังกระดาษตนกรรมบวนเก่า34ล้านดอลลาร์แต่ Google เมียนระยะเปล90ไงลำใบต่อว่าให้เอรอบบานดักกำหัดหาเทรดแต่ชบบันโตปราอันดรอิดปัดมกในขนมโลจิเชล Google บาปมตชนเตอรบนังดับปีในบันไทม์จานติดตีปีดำนังขนมสระชิดมดอลทั้งไงบอชนาวมาไพ่ผมบนกากระดาปีปอนดำปรมัยโกโจบอบานทวยซอนในสัตกาสัตบังฮางปีตักขมายลบมันเจียสมบัญเจธาตักขมายนี้คือบานบังการเรื่องขนมอาดตะกาลปลัวจะตักขมายได้อันญาตเอาอาควะหอนสายแบบปลากองตัวปุลีนังกรมความเตาเวียอาจบอชนาทบานในเช้านกัลยาไลปลัวจะตักขมายได้แก่อาจลบบานในขนมสันนิษฐานี้ก็จะบอบานปลอมเมียนเนี่ยแต่ทว่าการอำเภอเนี่ยมันอ้อยประชาชนแต่บอชนาททางคือเจ้าอกรตกรรมกระทรวงมหาดไทยก็ปลอมเมียนรบเบียบนี้ได้เราโหดระดับน้อมคละโดยพลมันนี้โกนพลแสนประกาศท่าซ้ำหลังสีได้ยกได้เอาโจรวมในขนมกาดำเปลี่ยนเนื้อมันอ้อยประจิตจิตทำไมแต่บอชนาทคือเจียกาประมาทได้ในขนมระบบรายการอ่าขวะพลแสนนี้คือวิยกเอาไว้ไว้ต่างอ้อเธอเจียเราแนงมกอุติฮอวิยกได้ดำใบมันอ้อยประจิตจิตทำไมริคนจะเลือบปวเวียตามระยะสัดจำนายอาคว้าออนแซนแบบบางประมาณสัดถับบาสัดมันจะหาไทยเลขาเลือกสันทิสัญญาปีปอนพรำเวียนังรุมเลียระบอบริเจนในยมเจ้าเวชับปัจเจกขมาดกุกดอยกเลยท้ากาเปียซอนแต่เพียบกาเปียระเบียบเรียบร้อยสันดับทนวบสังกุมกาเปียตรอบสมบัติไอกระจนกาเปียเชียดซะเราไต่เตี้ยลอยปราเปียเรืออ่างปุษะลำใบจับประจิตจิตขมายละกกพระประจิตจิตขมายริคนปีกลมนัดเมียดอำเภอโคกคือในครมยวนอาณาในกลมเมียนเตียนสีวิลจะรับในกัมพูชีกระทรวงมหาดไทยบานจอดซ้อมหลังสีท้าประช่างสัดปลัวบานปราประจิตจิตขมายทากลมเตยบอชนาวโดสดักติมงนี่ในครั้งปีพบโลกประชิดจิตขมายดังอันตรายจิตเก็บบ้านดังลือปีเมตต์ตับปีเนี่ยบัดใดประละเชี่ยมสำหรับประชิดทัพไตหนึ่งศพประแมงกลศกซอนตะเพียบในประชิดจิตขมายคือกุนกิมมะชิโตเนตสาเวือนปอลสาเรือนสายศกฮาศกพอลบุญเซิงจาแพะกระไดเชื่อนสวรรค์ฮารัดเสียงชวนสวรรค์เชียมอนในออสเตรเลียคณะปะนโยบายคละบันสนาเอารับทามผิดบาลจัดวิทยานกาบังเกาะตรอบสมบัติห้ามขวดวีซ่าหรือการออกซีในกรมดังนี้ในประเทศออสเตรเลียกลายปีเก็บบานเราเคยถักกงวิบอลอาแกในยุคกระทรวงปนดาขมายยกลุยมาออกซีให้บันลำปอดเมียนเข้าทาคล้วนรัวในเมียนอาศัยฐานในประเทศออสเตรเลียจบลบนำใบอาจออกซีเชมเมซาเกียในประเทศออสเตรเลียบางในกัมพูชาให้พรำโดยเชียกำปองสืบบัดดำบองกรงประสิทธานุก็กองละกำปองรองครัวตกจมนนเชียตมงนดำนำกรบแบบยางเมียนเสลจะดามกำปองขดขาดตะไลงปัวคลัง
ระยะเป็นมวยอาทิตย์หมกนี่หายหนึ่งล้านบรรทัดเตี้ยประชิดชิดขมายอ๋อสังคมท้าบ่าลำน้ำระบอกเกี่ยมเสือจะดามคอยคาดนุกเกี่ยนึงผมเมียนลอยกะลำใบซองแต่เนี่ยเกี่ยนุไลเพราะว่าไว้ไว้ได้เกี่ยอาจเราซีเมียนมัดโชบายจึงจำชีวิตก็พรัว การใช้บอลปิดทะเลเกียร์โดยใช้ในเปย์ขังมกเกนังเทอร์นิคัตฉลองแดนดับใบยกปุ่นละกำแต่ลวกในขนมประเทศดอตไต้โปรแกรมปัจเจียผมเมียนการเงียบดอลอ้อยพวกเกตีก็โจบอบานอุดในขนมซอนในสัตหาเนี่ยคลอมมือการบอชนาทในเปย์นี่คือจะเรียงเนี่ยคลอมมือการบอชนาทในชั้นปีปวนดับใบประมาณปีดองก็ปันแต่ เนี่ยเมียนวิเชียจีเวะในขนมกาคลอมเมอร์กาบอชนาทบานทลายท่าเพชรานรบเมินเนี่ยคือจะเนี่ยคลอมเมอร์ใจมอกปีกนักปะประชิดจนให้กนักปะได้โจรมบอชนาทคละเมียนรัตเพียบบรรจุนเนี่ยคลอมเมอร์ตีให้เนี่ยคลอมเมอร์แต่งนุเพชรานปมเมียนจุ่มเนียงคางกาตรุดปีนัดขนมกาเรียบจอมตามดานสกรรมมาเพชรบอชนาทนูลาย รีไออันตรายเจ็ดเกปรกกะให้ทักเกนังมันตัวสกอลกาบอชนาทในเตแต่อาควะฮอนเซนเวียบบังคอมจุมรุ่งกลุ่มเรียมกลุ่มไฮไอประเจี๊ยดนอมในโจตบอชนาทโปรเวียนเยียหายถัดตัวเชียอันตรายเจ็ดมันตัวสกอลลัตพอลเอาแต่เมียนวัตเมียนในประเจี๊ยดมาโจรบอชนาทคือเจ้ากรุบกรวนดูชนะโลจิระบาอาควะ คือเธออย่างนั้นลำใบเวกันอำนาจประหลัดกาขบเจียดปกระลุยอ้อยบานยุดบรรโตเตียดพระองค์บดบรรเต็งบานอำเปียวในฉบับลัวอ้อยประเจี๊ยดขมายลองเพลิมดอประเจี๊ยดขมายเจียมมุนโดยแต่ปฏิวัติการชุบบานอำเปียวเนี่ยเจียยูหมกหายสำนัวสำคัญท่าตาประเจี๊ยดยุลสลบหรือก็ยุลโดยมาเล็กปฏิวัติการชุบผมจำบัตรชายเต ตัวสกรรมแบบเพียบระบบปฏิวัติการชุกคือได้แต่ตามเพลย์ได้ประองบดบันเต็งโฆษณาหมกหายนี่ได้ขมายเอ้ยกล่าวกลางกล่าวแต่งออกเนี่ยแต่งกรรมกอกะสกออาชีวกอเนรัตกาขมายขนมสรกขมายกลายสรกคือลำใบรมดอเมตพุงกรรมปเจียยึกหนึ่งรมดอประจิตจิตขมายปีนลำอานานิกรมยุนหนึ่งปีสัมเพียรสัตกจันปัจจุบันในกรรมปเจียอัดฮกกับปงปลุยบารมปีเจ้าบันไดอันเทนัตหรือฮักเกอร์ได้บานกรุบกรองเกฮะตมปัวระบบอัดฮก นี่จะปัตตพูดได้ในสหรัฐอเมริกาสหกรีมวยคางตรวจปินนัดบันดาลเจ้าอันตรบันดาลให้เกิดชั่วไฟเออร์ไอบานประกาศหาในกัมพูชาเมียนกรมหุ่นปัจจัยเกิดเชียเชียฮักเกอร์นี่ชั่วเทมเปอริสโคปบานเวียประหาสถาบันรัฐาภิบาลเวียประหาสถาบันปะสังกุชิต วิประหาองค์การสถิตมนุษย์เนียนเนี้ยวิประหาและสารปอดเมียนดำใบเสบกาสำงัดเอารัฐปิบาลขมายกรมได้โจกรบกรองเกฮะตมปออัดฮกชั่วเตียกสายเบอร์กระรักได้กำปงกรบกรองเธอเอาเกฮะตมปอในเรียงเสียผมอาจสายปอดเมียนจับปิดทางไอ้รับประบุนกากระดามออก โดยใช้ประเจี๊ยดขมายเมียนกะระในยกระเตยแต่กล่อมจัดเจ้าอ้อยบานในปัตตพุชนประกาอาควะนังระบบอาควะฮอนแซนอ้อยเชิงปิดกัมพูชีที่มวยตาปัญหาไว้คละและเจ็บบ๊อบป่าฮัดนอมอ้อยประเจี๊ยดขมายเตยแต่กล่อมจัดอ่อมเปิดประกาหนังตุ่มเละระบบอาควะฮอนแซนอ้อยบานที่มวย เพราะอาควาออนแซนกบฏเจียดมันลบสันทิสัญญาทวีเพกีอายุติดทอกรามกาเฉลียนเปลี่ยนยวนฮานอยเจ้าเชิงตามไว้ได้เมียนใจเหนือขนมกัดปลอมเปลี่ยงปารีมาไพ่ใบตุลาไม่ปลอมปรำบุญเลยเก้าสมมติกัดกอตรอลหนึ่งกอบเซ็งเซ็งเอายวนบอกบังโกพรมแดนโจดใดขมายบำราญวนตีปีฉบามยกใดทลีรอดหนึ่งฉบามยกใดทลีประเจียจุนเพราะกรอยปีระบอบปอลปดได้บาน โอ้เตียงยกในทะเลต่างอ้อปีประเจี๊ยดเพื่อจะในทะเลสมุหภาพในประเทศกัมพูชาแตงมูลรีอาระบอบอาควาฮอนแซนเวียประมดในทะเลเชียสมุหภาพ
thuê chế sẩm bắt ai cả chốn hay về ô tiếng bám dọc đầy thị này bởi chế chết khám ai thuê chế sẩm bắt này khổng bạc bộ mạp gia rập bỏ viết tiết phòng Tí bấy, rô bóp ạc phạ hôn sáng chế rô bóp đạch ca. Rô tế hiến bồn lý nở cô ba con rìa à vột hát lạ cứ kì ca phía ẩm nách nâng bòm ra ạc phạ hôn sáng. Tí bốn, sở tha ban rọt nở căm bạch chế cứ chế sở tha ban ạ ní tế rọt. Rô bòm ra chôn đạch ca, bòm ra rô dòi krom phục rô lùi, ca phía khiết tạ có, ca phía ổ cân tạ chôn, chế thân ạc đặc nôm, quam trao hôn sáng, hai thân ạc đặc nôm tặng ơ. อาจรู้ครุ่งนิตตอนดับเพียบดังนั้นสำนัวสัวทาตาประเจี๊ยดขมายใจตำเลอาขวะฮอนแซนรุมลุ่มระบอบนี่เราระเบียบหน้านี่คือเจี๊ยดสำนัวได้เมียนจำไหลอาจตกเจ้าอากำบังกอบานสำคัญทาตาเปตุ่มและรุมลุ่มระบอบปลายกาอาขวะฮอนแซนบานหายตาประเจี๊ยดขมายนั่งกอสร้างอาไว้สำหรับเมียตะพุ่มการประเจี๊ยดนั่งประเจี๊ยดขมาย พวกผมแม่นลำใบความเตาจนปลายการีระบบปลายการนำมือเทียบโดยในนิการากวานุไลโดยเอาไว้ได้ลูกโอบามาบานประกาศท้าปัจจุบันปิดพุบโลกทัดในขนมเทียบเมียนโครทนะนั่งเทียบมันฉบับล้อ ดูชนะตาแกอาตุ่มและอาควาฮอนแซนบานตามกาบอชนาติเต้มกดอลไงนี่คือผมแมนจะจำลอยไปจำเมียนเต้เพราะอาควาเวียนบันพร้อมจ่อเชนเปียมนาเต้ทายเวทแทนจังเทวฉบับครบแบบยังนำใบกาเปียอมนาดอยจับประจิจิตขมายเจ้าเจียประกาบเซ็งเซ็งนำใบดักกกตาแกอาเทวรับประหาตุ่มและอาควาฮอนแซนบานติเต้สำนัวสวทาต้านแนะนำเมียนลัดตะเพ็ดเทวปัจจุบัน คือยวนคือจันได้ในปีกลายอาควาฮอนซานให้อาควาฮอนซานเมียนตัวนังกองกำลังกรุบติดตีแต่งอ้อโดยฉะนั้นการเทวรัตประหาคือเชียอำเภออากำบังเพราะไว้มันอาจทัดเทบานลายในคลองลกนี่สำหรับบัตรวัดกาชุกได้เมียนโกได้บังการนิเตรัตบังการระบบเสรีบังการระบบยุติธรรม ดังไปเอากรรมปัจเจกลายเจียประเทศไอเกเรียเกนังเทวตามกรบมัจโจบายได้กรบสถิตสไรเพียบในมนุษย์เจียดนังดังใบบำราสถิตสไรเพียบประเจี๊ยดขมายเจียมนุษย์เจียดโดยฉะนั้นประเจี๊ยดขมายต่างอ้อเนี้ยไตรแต่โยธาเกไตรแต่กำจัดอาควาฮอนแซนนังระบบเวียอ้อยบ้านเจดัยคาบพรัวปัจจุบันอันตรเจียด เกณฑ์ในเจมวยประเทศเจ็ดขมายพรัวอาควาฮอนแซนเวจจชนกบเจ็ดเวียประเฮินเก้าก้าเฮียนเจ้าฮัตทะเลคาเลือสันทิสัญญาเทเพียกียวนขมายอาหยดเตทอชหายเว็บใบเจมันลบสันทิสัญญาจ่าจ่าจังนิติกกลายเป็นเป็นขั้นปลอมเปลี่ยงปารีมาไปไปตัวล้าเมื่อปอนรำบุญรายการสมุยได้ใจท้า เอาประเทศกัมพูชาลบเจ้าสันติสัญญาอาญาติทอดนำไปกาเปียไอกระเรียดนางปรนภิษตะได้ให้เวทเวสันติสัญญาบำเพ็ญบรรทายปีปอนปรำบังคอมสไลชมาเอาเจ้าฮัตทะเลค้ากรมเรียมท้าบามันเจ้าฮัตทะเลค้าเวียนนางรมเลเรเจนในยมนี้ได้เจียซาเทระนารับติปีนี่บานจอมเจียอาควาฮอนแซนขยมกันเจียยวนฮานอยบรรทัพเวียจับขมายเนี่ยสนาหา ได้ต่อว่าประช่างอำเภอขบจีดกัดตึกใดแต่เอายวนฮานอยยกเกตระกกบรรทบมกเวทเวชบับทำไมเนียนเนียเจ้าชันอัดกุนเนียดำไปบำบัดสไรเพียบซาละปอดเมียนบำบัดสไรเพียบสหจีบบำบัดสไรเพียบนโยบายเทวชบับกันละ ดำใบเถื่อไอ้กันนะปะเวียคลายเจียกันนะปะไอ้กับปะในกัมพูชาพลอนเยาว์อาสนะปะสองครัวเจ้าดำใบเวียอาจบอชนาทเรือสับเพียไพร์นังเรือสับเพียเจ้าเฮาโยกปะฝนสันปัจฉีเปอ้อยองกุยในเลือกไอ้สับเพียเจ้าใส่สับมวยตกดับบุญสำหรับเถื่อเจียกไอ้ระบาดเวีย ให้น้อมเลี้ยงเลือกใดบังการฉบับเท่ากันแน่รัฐมนตรีพลอยอำนาจตุลล้มตุเลี้ยเอาอาควาฮอนแซนในอาณาตีประมวยคางมกนี่
ดับใบเวชเนี่ยคืออาควาเวบานรมเลปะสังครัวเจ้าเจ้ายกเลสหักปะนิขบัดจิตคือเวทได้ขบัดจิตกัดกอดรอแต่อายุนานน้อยมีจับประเทศการศึกษาดักกุกเจ้าท้าเจียมีขบัดจิตใต้ประเทศจิตขมายเต้ได้ดังท่าคืออาควาออนไซน์ได้เจ็ดจนขบัดจิตอาควาออนไซน์หนึ่งสลับโดยกาดาฟีหรือกษัตริย์ดัมฮุเซนคราวกาส่องศึกในประเทศจิตขมาย เวียประดับมนตรีประเทศตุลาการกัมพูลเอาจังซาละครสำหรับเอาคณะดักนอมปะสังครัวเจ้ามารอยดับรำไปรูปขมิ้นสถิตเพื่อนโยบายให้เวดดอกเยาะอาสนะกรมประชาคมสังกัดสลบไข่ปรามปรำปรำเปิลเพื่อจะอาสนะระบบเวียดลำไปเวียอาบอชนาทเรือแปดสเพียให้เวียตึงยิงสลัดเสียมันนี้เอาจะสมโพธิแปดสเพีย นังดำนางสเพียเจ้านิเตียพองโดยฉะนั้นหายบัญชีอันตรายเกิดดังท่าอาควะนังระบอบเวียในบรรโตตัดติดปีพรัวเมียนจนพลัดกาเฉียมเมตัวไล่ประละเฉียมไล่กรอควะบรรโตกันกับทีสไลการัดมันไตรเนียโดยฉะนั้นกล่าวไปอาควะเวทเทวชบับจับประจิตจิตขมาดักก หนึ่งเพื่อฉบับทำไมจำปวนเนี่ยนาได้ประมาทมหาสัตว์คืออาควะเวียประกาศปรับอันตรายเจ็ดทาเวียบานโกรบนิเตรอดโดยชนะฉบับแต่งอ้อได้เวียโกรบคือเจ็ดฉบับได้เวียบานบังการตั้งปีชนะไม่ปลอมประมวลรายการสับประมัยเมาเวียกัดจังจรำรถถัดทอมมโนงกรรมปัจเจียชนะไม่ปลอมประมวลรายการสับใบนิคติกตีอ้อหายปัจจุบันนี้ตุลาการในกระทรวงยุติธรรมกำปองปรองเปรียบจัดวิธีนาการ เลยซ้อมรังสีหนึ่งเองชัยเอียงถ้าบ้านประมาทมหาสัตว์ขนองกาเกียงกอไอประจิตจิตขมายกรมตบบัชนาทโดยประมหาสัตว์ปัดวัดกาชุกโยธาคราวปีรมลุ่มอาควะหนึ่งระบอบเวียบานประจิตจิตขมายเตรย์แต่ทวีรัฐธรรมนุนทำไมลุกเจ้าฉบับอาควะแต่งอ้อบังการฉบับทำไมออยสลบจะตามทำนุนในองกาสหประจิตจิตหนึ่งนำใบกรบสถิตสไรเพียบกาเปียประยชน์เมตพรมกรรมปเจี นังสถิตใส่เพียบปรอดขมายเจียมรู้สจิตปลัวหนซ้ายเจ็ดจนปลายก้าคือดำใบเวียอาจมันโตอำนาจบานระงงวนเวียบานบังการเลทหาเวียแหละซาซอนแต่เพียบสันดับถนอมมันเอาเมียนการเรืออางปุษะประมาทเจสดาสดาบำพลายสำบัดไอกระจุนละคือเจ็ดฉบับแต่เวียบังการดำใบกาเปียครวนเวียครองเวียปะปัวเวียจะวายเวียคืออนานิกรมยุน นังเมบ่มนอลเวียคือจักรพรรดิเศรษฐกิจเติบเวียเขียนเทวฉบับกรมรัฐสไรเพียประจิตจิตขมายมันอ้อยเทวปัตตกรรมจุบจุมคเนียเทวฉบับบำบัดสถิตสไรเพียบเนี่ยซาลปอลเมียนบัดวัชุเนียเนียคือเจกาบำบัดสถิตสไรเพียบสมาคมแจงสถิตสไรเพียบในสหชีพจิตติบำพดทำไมนี่เวียบานเทวฉบับ ในปีกันนะปะฉบับในปีกาบอชนาวดำใบกาณาเวียบรรลอมรัฐพระบอชนาวดบานหายนังผมเมียนกันนะปะนามวยเห็นต่อว่าเต้ผมโดยชนเต้เวียนังเยาอาสนะในกันนะปะแต่งนู้แต่เทวเจียอาสนะในกันนะปะรบบ่าวเวียที่บำพอดฉบับในปีกันนะรถมนตรีทำไมบานกาดล้างดอยซาสเพียไพร์นังสเพียเจ้า และบานบังการล้างดาวเจ้าในระบบเจ้าหาเลยคือเจ้าปงเริงสถาบันอนิเตรตดำใบเวียไอกล่าวกลับกัมพูชาในเวียดนามในประเทศเจ็ดขมายลุชนะอาควะฮอนเซนเวียบังการระบบหนึ่งสถาบันดำใบบำราครวนเวียจะจนประกาศตัวจะอันตรายเจ็ดเกมันความเตรากระลาวลุชนะคือจะระบบและประเทศเจ็ดขมายเตรย์แต่รุมล้มเจ้าเจ้าได้ขาด เพราะปัจจุบันในกัมพูชาเมียนอำเภอปกอรลวยเจ็บปรับปอนดับใบบำราออกกระตุ้นสถาบันแต่งนี้ให้ได้บำรามาให้เจตาระบอกกรมเวียดับใบกรมเวียรูหันดกนงนิตตอนดับเพียบอาจบำราอาณาในกรมยุนดังบำราจะสกปรกสัตว์กัจจันขนงอำเภออายุแต่ทอกรบติดตีบังกราบมกเลประเจจิตขมาย อุติหอทำไมไปนี่เมปกรลุยในกระทรวงปนดาประมูลลอยบานยกตะตกนังรอกซีในบอร์เตนี่มันตอนในเยปีสกอันหลงฮอนไซน์ได้บานประมูลตรอบสัมบัติมหาศาลตกออยโกนจาเวียกลายปีเวียสลับเตในออสเตรเลีย
ជនពុករលួយដែលមានទំនាក់ទំនងអាខ្វាក់ហ៊ុនសែននិងរបបវាបាននាំគ្នាទៅរស់ជ្រៀតពេលដែលប្រទេសអូស្ត្រាលីអនុញ្ញាតឲ្យជនជាតិខ្មែរទៅរស់ជាជនភៀសខ្លួននៅទីនោះខ្លះខ្លែងបន្លំលិខិតខ្លែងបន្លំសេចក្តីថ្លែងការណ៍ដើម្បីអាចទៅរកស៊ីលាក់លុយនៅប្រទេសអូស្ត្រាលីគណៈបក นโยบายในประเทศออสเตรเลียเก็บบางเทอร์สำนักสมอยประเทศออสเตรเลียบังกอตรับสัมบัติจนแต่งนู่ได้องค์การยูมันไรวอชบานบังฮันชมัวมกนี่ดูชนในสถาบันการประเจริญสับไงคือดำใบความตรากาเปียอาควาฮอนเซนประเจริญเจ็ดขมายมันเตรากูรบเต้เตรแต่ดังอาควาฮอนเซนออกเชิงเปียมนาจให้รมลมระบบรายการนี้ออกบานจิตไรคาดตรวจสอบไงขณะดักนวม ปกเรือลุยครบตีเกกำปองรวนเหล่าขนงนิตตอนดับเพียบเกคอมเฟอร์กาบอชนอตบันเลมบันล้อมดามใบเกอาจปลาระบอบอะนิเตรอตนิจับประเจี๊ยดขมาแดงเงือบต่อว่ายกแต่ละกบบาระบอบอาควะเตรบานสำเร็จลอยประเจี๊ยดหายลูกประเจี๊ยดขมาหนังเมียนสัตย์ที่ดังแต่อันตรายเจี๊ยดเตรียมเตียตามดางสไวน์เราตรวจสัมบัติได้ครมอาควะ นึงระบบเวียและในบริเตดับใบบำราประโยชน์ในประเจี๊ยดขมาวิ่งหายประเจี๊ยดขมาก่อนเมียนสัตย์ที่สมัยอันตรายเจี๊ยดดักกลมเนียบดักสมเปียดเลยประเทศยวนฮานอยประเทศเชนได้กลมปงสมกรลุกเฉมวยอาควาออนซานนึงระบบบอบฮอนซานบำพลายประโยชน์เจี๊ยดบำพลายเศรษฐกิจ เจ็ดขมายบำบัดสัตย์ไรเพียบนึงบำพลายไอกระดิกปรนภิบตึกใดลัทธิประเจตไตในกัมพูชีพรุ่งกรรมสิทธิ์ในทะเลคือเจ็บปัญหาและบานคลายเจ็บปลอบพบออกกระตกรรมประช่างมนุษย์เจ็ดในกัมพูชีขนมระบบปอลปดในทะเลต่างนี้คลายเจ็บสมบัติสมุหภิบบรรทุกปีเมียนกัดปลอมเพียงปารีมาไปใบตะลาเมื่อปอนรำบุรีกายสมุยเมา บรรทุกปีเมียนกัดปลอมเพียงปารีมาไปใบตะลาเมื่อปอนรำบุรีกายสมุยเมาในทะเลก็บานคลายเจ็บสมบัติในกรมอาควาฮอนแสนคือเจ็บสมบัติไอกระชนลวดพลอนปีสมบัติเจ็ดพองปีสมบัติประเจี๊ยดพองเพราะระบบอาควาเวียนอนุญาตออยกรมเวียฉบามยกในทะเลปีครบตื้อตีเจ็บปีแซ่กรมนาได้ความเตาเวียโลเจียบกุลลียงพัด ซอยไซม์และได้เจนเนบังการปัญหาครบตุ้ยในประเทศกัมพูชาในเยื่อเหมือนตอนเรียบรอบปีมนุษย์รอบร้อยรอบปอนเนตได้เรียงเรียงครวนเทอร์ออยประเจี๊ยดขมายรองตกเวตเนียคลาวซาครบตุ้ยครบคาดพรุ่งใดระบาดบางคล้ายเจ็ดใดกรรมสิทธิ์ระบาดหนักดังนวม หรือก็คล้ายจะได้สามประเทศลุหรือจวนแต่อ้อยบอลเตะเก้าสับประบุญชนำห้าสับชนำเจ็ดสับแปดชนำละหรือก็ลุ้อ้อยมาฟยาได้ส่งกระลมเชื่อมวัฒนะดักนวมดักชนะคือในขนมระบบเจ้าหาเรยได้ปวกเวียอาชบามยกได้ไอกระจุนหรือก็ได้รถ ทวีจะได้ระบอบปุ๋ยทวีจะได้สหกรณ์ก่อออกงาก่ออดดอมสันไหนก่อวิ่งในยุคกินจันยุนมาฟยาโดยจะได้ตามชนในสมมติกรงประเทศอนุกายกับปงซำกับปอดซิมริบละโดยจะได้ในขนมระบอบอันนี้ได้รับไอขนมเชียงสับไงเอาไว้คือเตรียมการกาเปียลอยอาควาฮอนเซนองกับเพียประช่างอำเภอปกุระลุยได้เอาเงินเตียงเตรียมปองกาเปียกรมอาควาฮอนเซนมันบานเซฟอังเกตเปียไว้ได้อันตรายเจ็ดบังฮานุเตหรือก็ไว้ได้ประชิดเจ็ดขมายแต่งมุ้ยนกเกาเกตดังนุไลเวียเซฟอังเกตแต่ไว้ได้อาจเมียน
ការធ្វើរដ្ឋប្រហារអាចនឹងមានស្លាប់ប្រជាជាតិច្រើនតែបើឆ្នះគឺគេត្រូវគិតពីគោលដៅដើម្បីបង្កើតរបបនីតិរដ្ឋនិងបម្រើប្រជាជាតិខ្មែរហើយឯបដិវត្តការឈូកគឺជាចលនាធ្វើក្នុងការគោរពសិទ្ធិមនុស្សទាំងមធ្យោបាយទាំងគោលដៅដូច្នេះប្រជាជាតិខ្មែរត្រូវងើបរើបម្រើពីគ្រប់ទិសទីដើម្បីនាំគ្នាស្រែកប្រាប់អាណានិគមយួនថាវាពុំមានសិទ្ធិមកត្រួតត្រា
ประเทศกัมพูชาในขนมสมัยตามสัตว์วัตถิมาภัยมวยดีเต้ประเทศเชียงรายได้เกิดนอมเหนือเงือบเรือบอมระเตรียมเตะไอเกรดเจนปีสหภาพโซเวียตคือเมียนประเทศลับปรำให้เมียนประเทศลับในบานเงือบเตรียมเตียยกไอเกรดเจนปีสหภาพ ยูโกสลาวีโดยชนะกัมพูชากล่าวหนึ่งกัมพูชาก็เมียนสัตย์ที่อาจเงือบเตรียมเตียเยากัมพูชากล่าวเจียกัมมาสัตว์ระบบกัมพูชาหมกเวงนี่เจ็ดฉบับดันเมียนใจในของทอมมันน้อยในองค์การสหประชาชาติหมกดอนเป็นนี่คือประชาชาติขมายผมตอนบานเฮียนเงือบทเวตามกรมมัจเจ้าบายในลายเต้ดำไปเตรียมเตียกัมพูชากล่าวอ่อยเมียนไอเกรดหมกเวงโดยเจียประเทศตีมอร์ขังการโดยเจียนในประเทศ เนียนเนียขนมเอรอบขังการละโดยชนะกาตุ่มและอาขวะคนตันลอยอาวุธเชียร์ยะท่าฮัดคือจะกาประไปตายยืนบรรเทาบอกบังเจ้าอดดมกระเตะดับใบกอสร้างนิเตรศสถิตสไลเพียบในประเทศเชียงคมาเต้โดยชนะเอาไว้ไว้ต่างอ้อยยืนเตาทเวนในขนมโครงคันเชียร์กลุ่มนัดสมาร์ได้ในปะในวัดกาชุก คือพระโลจิจุมเริงแต่งขนมสมาระไดแต่งขนมสังคมแต่งตามเพลย์ฉบับหนึ่งตามยนตกาบอชนาวดำไปรวมรัวเจียมวยอันระจิตหนึ่งกล่อมชัดในองค์การสหประชาชาติบารมลุ่มตุ่มและอาควะบานหายตาเกนหนึ่งเตรียมจอมระบอบทำไมตามวิธีหน้าปฏิวัติกาชุกบานบางหายปิดตัวชนะวิสัยจะยู่หมกหายคือดำไปรวมรอการปะเชียหนึ่งรวมรอประชาชาติขมายอ้อยบาน ขนมสมัยทำไมนี่ปรับเชิดเชิดขมายต่างอ้อเมียนสัตย์ที่นอมคเนียก็โกก็กลายไปเรื่องกรรมปิเชียครามนำไปเตรียมเตี้ยตักใดนี่ปิยวนฮานอยมาเว้ยปลุกขนมประวัติศาสตร์คือประเทศบารังได้จะแนะกัดเอายวนใบลายกาปิดไงบุญมิถุนาชนะเหมือนความประมวลรายสารประบุนเชียกาลมบ้าตายผมแมนขั้วสมัตตะเพียบในประเชิดเชิดขมายต่างมูลขนมสกนังกลายสกนูไล่โดยชนะสมนัวสำคัญลำบ่งตา เกตเตอร์รุมล้มระบอบอาควะฮอนซานดังดังอาควะฮอนซานเจงปีอำนาจอ้อยบานสโลเบียบนาปัจจุบันนี้ตามการบอชนาวประชิดเจ็ดขมายผมอายเทวดาตรวจเตอันจังให้บานเจ็บปะดวัดกาชุกคณะปะสังกรเจ้าหนึ่งประชิดเจ็ดขมายหลายชนะฮาเมตพุ่มบานเทวดาโยตเนกาแปะเฮกา สู้นำมีมันแต่บอชนาวคลาเกประสัตตเนียมท้าเพราะแต่บัดกาเมรียมไลซ์อาดนี่คือจมเฮียนตีมวยนำใบเชียนเตอร์รมดอเมตพุ่มกัมพูชีเติบเยอะรวมรวมคเนียบางฮานปีจมเฮียนตีปีแต่มกเตี้ยสหกาจะมวยอันตรเจ็ดนำใบดะสัมเปียด แต่เลือประเทศยวนดังประเทศจันได้ในแต่บรรโตกาเปียระบอบอาควะคนแสนเนคลาโยธาเตยแต่ทวรรัฐประหาแต่อาควะวิบานในเยไฮทาเวียนดังเอาอีกกำเพลิงมวยแคลงดำใบทวจำบังเจมวยเวียปีพรุ่งเวียสละลังสังเครียมเวียบานอำนาจโดยสากำเพลิงสับทั้งไงเวียปีบ้าลังกาเปียอำนาจโดยสาบังการฉบับทำไมประชังหนึ่งมนุษย์เจ็ดโดยชนะ ดำนอสายตามรถประหาอาจหนึ่งเมืองโกรธนะอาจหนึ่งชนะแตกมันเตร้บอกบองเจ้าได้ปลัวมัดโชบายโคเขาทางซ้าอาจคลายเชียมัดโชบายดำใบบอมมาร้าบอมนองหล่อกาเปียสถิตสไลพิบในมนุษย์เจียบบรรทบเมาเกตเลยแต่สหกาเชื่อมวยองกาสหประชาชาติหนึ่งประเทศสไลเนเนีย ยึดตัวที่ในปฏิวัติการชกคือปลาอุปกรณ์กาเปียสถิตมนุษย์พ้องหนึ่งตกเจ้าอุปกรณ์บำราสถิตมนุษย์เจ้ามนุษย์เจียดพ้องโดยฉะนั้นคือเจ้าปฏิวัติเจ้าเนกนิรันดร์ลำใบประเชียดเจ้าปอรัตรัวบางครองฐานะเจ้ามนุษย์เจียดโดยฉะนั้น คือจะเจรณาได้ลังมันบรรดาอ่อยเมียนจนปลายกาตีปีเตี้ยไล่บำบัดจนปลายกาปมแมนบานในทายกชนปลายกามันเนี้ยเตี้ยละจำนวนรู้เลยโดยฉะนั้นคือประเชียดเจ็บปอรัดได้เมียนสถิตสไรเพียบเรือถนัดดักนอมทำไมใต้ลำใบเรือออยบานทำไตรประเชียด เตรียมเมียนสมัตตะเพียบตัดตัวปอดเมียนตัดตัวสถิตสไรเพียบหนึ่งเมียนชีวเพียบขั้วโยลเคยแวงชงายโดยชนะเราบอบประเชียดแต่ปไตยเมียนก้นหนัดท้อคืออบรมประเชียดเนี่ยมวยนี่มวยเอาเมียน
ตัวเสนอวิสัยยกดังเชิงเชียดดังใบสำหรับยกเวียดนามตรำเตยรบบอกล้วนตามกาบบอชนาวปราศติสไรเพียบเชี่ยการลมบ้าพรุ่งประเทศในมวยในมวยเตยปลายุนตะการนี่เชี่ยจานดองโดยเจนในประเทศฟิลิปปินส์โดยเจนในประเทศอินโดนีเซียโดยเจนในประเทศอิตาลีโดยเจนในประเทศบารังละคือเกณฑ์น้อมเคลียร์พลาโปโลถนัดดักน้อมเฉียงเงียบเงียบคลาเกพลาโปโล สังแต่เรียงรอยไข่ในประเทศอิตาลีกลายเป็นสังเครมโลกเลือกตีปีเก็บพลาดโดรับทับบาลเชียงมวยร้อยหมกหายโดยใช้ประเจี๊ยบขมายมันเตอร์อ้อสังเข็มลำใบดังอาควาออนไซน์รมเลือดบอบไรกาเวียจมนัวดาวรบบอบทำไม กรุบตามชันแต่ในประเจี๊ยบขมายนูไล่ปฏิวัติการชุกคือเจียดยศตเนียกาแวงชงายเจริญเจริญดำใบจักรือเจริญบอบนิเตรพองดำใบอนุวัตยุนตะกาเจียสัตธิสไรเพียบปลาลัตธิประเจี๊ยตปไตพองพรบปฏิวัติการชุกการเมาปิกาเตียนเยาะปิซาวเนียนเนียนในครองประวัติศาสตร์มนุษย์เจียดในเอรอบในอาซีดำใบเทวเจียตัวสัญญาวิสัยสำหรับดักน้อม การต่อสู้ในประเจี๊ยบขมายขนมสมัยสัตวรรษตีมาภัยมวยนี่สมชนรวมเจี๊ยบเพื่อมหาสามกิจกรุปติดตีแต่ขนมสกแต่ไกลสกเชี่ยปิเศษเพื่ออย่างนั้นดำใบเอามหาแปะเอกามันตะบอชนาวทั้งไงมาภัยประบนกะกะลาปีปอนรับลำใบนิมเมียนจุกใจมหาทมเทงหายเยื่อหนึ่งรวมคเนียดาวตมก ครองจำเห็นตีปีคือขนมสับเพียบพลายพลายคเนียแต่ในขนมไอกับเพียบบารังไฮทัดดีเวกสิเตดองลุยนิเตพรัวโกดานในปฏิวัติการชกคือก่อสร้างระบบสไลปะหุปะสำหรับประเจี๊ยบขมายนั่งสำหรับมนุษย์เจี๊ยบกล่าวปีดังอาณาในกรมยุนนั่งจักรพรรดิสัตว์กัจจันบานปีกัมพูชีกล่าวปีดังอาควาฮอนไซน์กล่าวปีดังระบบราชการขบถเจี๊ยบในอาควาฮอนไซน์ปกอรลุย บานจะได้คาดเซิร์ฟเกณฑ์นอมคเนียอนุวัตยนตกาลัทธิประเจี๊ยตปไตสไรปะหุปะดอยกรุบชันแตในประจีเจตขมายเจียนแนบบอชนาวทายยืงดังออกคเนียดาวชปูเตอร์โรคสติสไรเพียบเชียโปรรอดเชียประจีเจตขมายเชียมนุษย์เจี๊ยดโดยชนะและคันลำบงคือยืงเตอร์ปุงริสมัตตะเพียบลัตตะเพียบในประจีเจตขมายยืงเอาเมียนสมาร์ไดจำแนดดังดำใบเชื่อ เยสนาครวนไอดอยตรำตรึงฉบับล้วหนึ่งร่วนในขนงสามกีเพียบสกมาลเพียบโดยฉะนั้นขณะดักนอมกัมปเจียทำไมเตยแต่ก่อสร้างระบบยึดแต่ท้อออยบ้านจะได้คาด ในขนมดำนาชปูตะมกในปะในวัดกาชุกนี่คือดำใบประเจี๊ยดขมายดำใบมนุษย์เจี๊ยดดำใบขมายรัวเฉมวยอ่อนระเจี๊ยดปมมันโดยระบอบอาควาฮอนแซนปัจจุบันเวจองรัวในแต่เฉมวยอาณาในกรมยุนจะวายเวียนั่งบำราจักรพรรดิสัตว์กัจจันโดยเจี๊ยดลัชยานุปอลปอด ได้จังเบามโนกรมเจียมไม่เสร็จตรงโฮจิมินห์ไฮเทเวอร์ออยประเจี๊ยบขมายสลับบุญปรามเลียนและหมกหายปัจจุบันมหาครุษนกรรมประเจี๊ยบในปมตวนจบในลาวเตบาประเจี๊ยบขมายมันดังล้วนบาทนาดักนอมในโยบายขมายในแต่เพลือรู้แต่มาแน่ไอ้ลบลนปกเราลุยพลัด การในขนมระบอบอาควาออนไซน์อันในตอนดับเพียบแบบนี้นู่ครัวธนาดอมหาทมเทงหนึ่งการเมนเตสสำหรับประเจี๊ยบขมายดังนั้นไอ้กระดิ่งปอนดับเพียบตึกใดในประเจี๊ยบขมายคือเจียและคันตีมวยสำหรับการต่อสู้ระบบปฏิวัติการชุกให้ประเจี๊ยบขมายตระแต่ดังอาณาในกรมยุนดังดังอัติปรสัตว์กัจจันยุนออยบ้านเจ็ดไร่คาดผมมันเมียนในทายเยื้องเจียประเจี๊ยบขมายตระแต่สอบ ประเจี๊ยดยวนประเจี๊ยดเจนุเต้ดังนั้นยังไตรแต่ดังอาขวักกระบอกเจี๊ยดเอาจังปิดเตสเพียบนโยบายขมายดังอาณาในกรมยวนอ่อยบ้านดอยโชเลอไว้ไว้ได้เมจัยในขนมกัดปรุงเปลี่ยนปารีมาเผยใบตุลาไม่ปอนปรำบนรายการสมุยขนมสหการจะมวยอ่อนตระเจี๊ยดกรามชัดองกาสหประเจี๊ยดกรามชัดกรมประชาสันติสุขในองกาสหประเจี๊ยดกรามฉบับไอ
CCICJ ឬតុលាការប្រមត្តនអន្តរជាតិតុលាការយុតិធអន្តរជាតិក្រមឆាត់យូណេស្កូឡានេះហើយជាកម្មវិធីដ៏ទូលំទូលាយជ្រៅជ្រះនៃបដិវត្តន៍ការឈូកដែលប្រជាជាតិខ្មែរជាបុគ្គលជាបកជាក្រុមជាព្រះសង្ឃជាកម្មករកសិករនិស្សិតអាជីវករខ្មែរក្នុងស្រុកខ្មែរក្រៅស្រុកត្រូវតែនាំគ្នាងើបគាំទ្រដើម្បីនាំគ្នាចាក់គ្រឹះរត់ កម្ពុជាឲ្យបានដើម្បីបម្រើសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យសហការជាមួយអន្តរជាតិនិងអនុម័តយកមនោគមវិជ្ជាសេរីសម្រាប់ប្រទេសនិងប្រជាជាតិអាចរស់បានជាមួយពិភពលោកនេះហើយជាចម្លើយនៃបដិវត្តន៍ការឈូកគឺជាចម្លើយមិនភូតផលទូលំទូលាយ ស្របតាមសេចក្តីអំពាវនាវដែលយើងបានធ្វើជាយូរណាស់មកហើយថ្មីៗនេះប្រដ័យជគុណបុត្របន្តិញក៏បានអំពាវនាវដែរដូច្នេះគឺថាត់នៅលើស្មារតីនៃប្រជាជាតិខ្មែរនៃថ្នាក់ដឹកនាំនយោបាយខ្មែរតើយើងត្រូវហ៊ានលះបង់មានលទ្ធភាពសមត្ថភាពយល់បែបនេះឬទេពលគឺដំបូងគេត្រូវដេញអាខ្វាក់ដេញយួនអាណានិគមដេញចិនចក្រពត្តិសេដ្ឋកិច្ចឲ្យបានចេញ ពីប្រទេសកម្ពុជាសិនទើបប្រជាជាតិខ្មែរអាចមានសិទ្ធិសេរីភាពជ្រើសរើសយករបបសេរីថ្មីមួយចំនួនរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនក៏បត់ចិត្តបម្រើប្រទេសអាណានិគមយួនចិននេះព្រោះសព្វថ្ងៃកម្ពុជាមានដង្កូវនៅក្នុងសាច់ហើយដែលជាកោសិកាអាចធ្វើឲ្យខ្លួនប្រាណខ្មែរទាំងមូលមានជំងឺមហារីកសូមប្រជាជាតិខ្មែរនាំគ្នាក្រោកឡើងក្រោកទាំងអស់គ្នា នាំគ្នាក្រោកឈររំដោះកម្ពុជារំដោះប្រជាជាតិខ្មែរដើម្បីយើងអាចរស់ជាពលរដ្ឋមានសេរីភាពជាមួយសកលលោកជាយូរអង្វែងតែជាដំបូងយើងត្រូវនាំគ្នាធ្វើមហាបេហិកាជាមហាសុនាមីកុំនាំគ្នាទៅបោះឆ្នោតនៅឆ្នាំ2018ថ្ងៃ29កក្កដានេះជាដាច់ខាត ជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ។